김치 맛을 오랫동안 지켜주는 황토 누름판 냉장고 김치통. 자연 그대로의 황토 소재로 김치의 신선함과 깊은 맛을 오래도록 유지해줍니다. 단단한 밀폐 구조로 냉장고 속에서도 냄새 배임 없이 깔끔하게 보관할 수 있고, 누름판이 김치를 고르게 눌러주어 공기 접촉을 최소화해 김치가 덜 쉬고 더 아삭하게 익어요. 투명한 본체로 내용물이 한눈에 보이고, 손잡이 디자인으로 들고 옮기기도 편리합니다. 우리 집 김치 맛의 비결, 바로 황토 누름판 냉장고 김치통으로 시작하세요.